조용한 마당, 고양이 밥그릇을 노리는 여우가 등장했습니다. 과연 이먹이 전쟁의 승자는 누가 될까요? 고양이는 움찔움찔 경계하며 여우를 노려봅니다. 여우는 긴장한 듯 주위를 살피며 천천히 접근합니다. 고양이는 밥그릇에 위험천만한 양펀치를 날립니다. 중간중간 경고를 날리며 자리를 지키려 합니다. 하지만 여우는 고양이의 패턴을 완벽히 분석하고 밥그릇으로 조심스럽게 접근합니다. 고양이는 더 이상 움직이지 않고 지켜보기만 합니다. 결국 여우는 밥을 가져가고 유유히 사라집니다. 여우의 작전 승리. 팽팽한 긴장감 속에서도 여우가 이겼네요. 이런 흥미로운 순간 여러분은 어떻게 보셨나요? 좋아요와 구독으로 다음 이야기를 함께하세요.